落水呀，香。 望云寄信有好酒，天路长行望无忧。 是谁竟然吟我曹植的诗句？ 凭栏回首为谁休？夜晚秋夕我心愁，我心愁。 哎呀，莫非是红罗仙子顾盼于我？洛人在上，请受在下一拜。仙子，仙子，仙子！哎呀，想我曹子建本是俗人，仙子怎肯见我？哎呀呀呀呀呀！玉佩啊，玉佩，想你哟！金银浑身本不凡，天地精华受人赏，自小与我随身伴，青云踏着人不上，洛人不须将仙子一片丹心千里送。拜托你早早待我认仙子，日日替我问平安。他若有缘到人间。相对应我，愿永世追随到天上。共看一人活情深，疾步来捷足先登上佳人。兄长，子建，你怎么来了？我……哦，莫非是来观赏美人？ 转眼袁绍挂帅，真是乃天下第一美人，小弟不免好奇。哎，兄长，你亦为美人而来？ 哎，为兄公务在身，哪似你这般风花雪月，闲情雅趣？ 人将到。父相。 你们兄弟因何在此？ 子建怕散兵游勇骚扰袁府，故而前来察看。 子建听说天下第一美人在此，想来一探究竟。 爱美之心，人皆有之。好，一同见见。来人，传袁术军符来见。 赵丞相有令，传袁术军符。 一声传令，心一惊。真是叩见丞相。 陈洛，府中还有何人？ 丞相所传得仙人，辕门儿男都有名，贵妃艳美人无数，当初之间苟且生。 老夫代天子出征，袁氏不思归降，反而逆子谋反，你可知罪？ 丞相，陈洛身在袁府门，战败之罪我心中明啊。辕门内老实无有求宝剑，还望丞相能开恩。 抬起头来。抬起头来。这不是那位落水仙子吗？自问玉佩相思上，仍不忘仙子从天降。 佳人昔日不许传，我魂儿一场无杀人命。美人何方受珍藏？甄洛，传言你美貌非凡，今此一见，果然名不虚传。 甄洛谢过父相。 你称我父相？ 家父，上蔡县令甄宓与丞相乃是故交好友，丞相乃甄洛父侄之辈。 哦，哦，父侄之辈。 甄洛见丞相，犹似见到亲生父亲一般。 犹似亲生父亲，你倒是乖巧啊。他言外之意，我听得明，倒叫人刮目相看三两分。回头看，只还只见神色已分明是美人面前丢了魂。老夫与你公公本是故交，奉天之命，征伐逆人，实也无奈呀。思想起来，令人伤怀呀。只管临门前张贴告示，愿是阖府眷属散居此地，不得骚扰。 诺。 子建，县府一应供给由你看护，不得短缺。 诺。 谢丞相。 老夫告辞了。 送丞相。 你怎么会想出父相这两个字来？佩服，佩服！哦，仙子慢走。 仙子。 半月之前，子建在河洛遇见位仙子，与你容貌一般无二。今日相逢，当是仙子下凡，顾盼于我，且容子建拜揖。 原是他洛水无边醉君秋，原是他一方玉佩是君。他在柳边高声诉，羞得我隐身水无头难抬。爱到不尽人生事，若不尔我将玉佩交出来。已是温存藏在下少则，字子建，上奉先主伯器，子建愿终身相守。 一句话儿惊梦醒，那是曹操之子建安高才。贪赠我夫婿尊卑一命，放则天差地别难更改。虽是妻在梦在愿，将就这自怜自哀，背地里情书四传悄悄拼，当面儿只说，只说日落云天。 赵公子，日将落，黄昏近，请回吧。 哦，仙子，你还未答应子建？ 朕若不是仙子，我乃转背之将，未往日。 不管你是什么人，子建情愿娶你为妻。 娶我为妻？ 天地可见。 啊，你的父相来了。 贞姐，贞姐。 公子，请用茶。 哼，子建明白你的忧虑，我会去留故乡，定要明媒正娶，你等着我。好酒！哈哈哈哈哈！ 风和日丽，灯台挑花，洛阳长安虽不看见，却是情在纸上。 魏王心念国事，故而唇齿相通啊。 这先生不仅是子桓的挚友，还是老夫的知己哦。 魏王，铜雀新台，怎可无诗？倒不如号天下文人骚客，进献诗赋，以添雅趣。 崔义先生此言差矣。虽然济州安定，可西有刘备，东有孙吴，天下三分，今后尚缺。征集诗赋，只怕还不到时。 听你此言，莫非这铜雀台也知道的不是时候。 崔，你！你休要为老不尊，公然离间。 哼，你也休要仗着子桓公子的器重，这目中无人。 你， 你，难道两位嫌老夫招待不周？ 哦，无则请王，请为王恕罪。 对酒当歌，人生几何？譬如朝露，去时可多，还是一醉方休吧。看穷人歌功颂德，貌谦恭。实乃是安流节堂，各争锋。坐则欢，伏则立听众之闹，无之间，崔为首，心机重。看起来后继之人，须安排定分，方得人心。去大同。子桓拜见父王。 子建拜见父王。 来得正好，来得正好。世人都道你们两个文采非凡，出口成章。今日初登铜雀，定然有所感悟，不妨就以铜雀台成就新诗，以助大家雅兴。来， 儿臣遵命。一声令下，新帝的命令，他要我兄弟当众比诗吟。常约子桓文思广，更喜子建会好声。 官道上唱，祝子桓巧诗讨欢心。 不必心机比文章，子建神算我心多定。灵动飘逸难比他，我还是平日无话是真啊。 青天照，白云涌，长风劲来好地奔，世事深藏难抑制。句句正中非情 人。快快快，你快成文。 停停停，你停软音。 从容旁观风云动。 谁好那是生此心。我抢先成文。 我意犹未尽，意犹未呀尽。仙人。 好。好，句句平实，字字老成，行文缜密，大智可嘉。 此番京城踏实，真是文如其人啊！ 父王，我也呈有一首。 哦。恩花结火四海鲜，家无福儿名康。愿使太子永古稀，育中国而未央。哎呀，好啊！神思灵动，清明结果，磅礴大气呀！ 魏王，此赋恰似行云流水，老人听了，心旷神怡啊！魏王，臣今日之行，老人有一不情之请。 哦，莫非你也诗兴大发？ 岂敢在魏王与两位公子面前献丑哟。魏王，老人有一小女，与子建公子年岁相仿，魏王若不嫌弃，赐予连理，老人此生也就心满意足了。 父王，孩儿岁数越浅，不敢误了崔小姐终身。 公子，你…… 大人，父王，子建有事禀告父王。 讲。 请父王准我与甄洛成婚。 你要娶她？ 求父王成全。 哎呀，子建呐，崔氏乃名门望族，朝野根基深厚，南北弟子众多，与她联姻，于你今后大益呀。 父王之心，孩儿明白，但子建心中只有甄洛，不愿委屈了崔小姐，更不愿委屈了自己。 子建，为父年事已高，这天下尚未一统，这江山社稷，就要看你与子桓了。 父王。 你才华出众，年轻有为，为父对你寄予厚望，你可不要因小而失大。 孩儿以为，娶心爱之人为妻，于江山社稷并无大碍。 糊涂！一个小女子，与大臣拥戴之心，孰轻孰重？ 大臣若因小女子而离心，不过是势利之辈，孩儿不许。 你，你说是了，为父已经应允，将甄洛赐予子桓了。从今往后，她就是你的嫂嫂。一枝香，一生缘。一人风里送雨间，分明是仙子化身来合缘。她步恰恰行，洗尽铅华胜犹莲，她雨淡淡，雨霖铃，一身浮香，清白仙。她泪盈盈，雨渐渐，风轻云淡上指尖。只要父王能领婚，她一生送我上指尖，谁料想铜雀台上做梨园，人间独留不了缘啊！娘手上天空心叹，强说的苦果怎下咽？姐，酒啊！千愁万怨为你呀解，从此自在酒中眠。 魏王有令，关羽围困襄樊，曹仁告急，封曹仁为破虏将军，统帅三军，即刻南下讨伐关羽。 老天，你不公啊！父王一道册封令，出关。铜雀台，帝圣雄武见端倪，九乡万重用之间我心不平。父王啊，子建纵有千般才，只怨我也非等闲人。承继大业本从我，长幼之序自古定，非长必有刚上龙。我岂肯拱手相让这权柄？ 子桓，子建答应前来赴宴。 他未曾起疑？ 他先是推脱，出征在即不便前来，但听说嫂嫂也要为他饯行，便答应来了。 真是余情未了啊！ 只是他已在魏王面前发誓，此战不胜，地球不转。 他的脾性我知道，我已命人将盛宴好酒全部打开，遍布客厅。到那时，酒香加美人，看他转是不转。 三军待发，将军最面，看魏王如何发落。 吴王啊，吴王，到那时你就会明白，我与子建谁更想你。 破虏将军到。上有痛，半日未见兄长面，子建正在上殿前，未知他婚后可安好，心难辞子来赴宴，但得一见开心颜。我转是啥啥也不愿。子建，哈哈哈哈哈哈！ 兄长，这里真是酒香四溢呐。 人皆赞你是酒神，为兄备下好酒数坛，还请入座品鉴。请。 兄长，子建已经解酒了。 一旦开战，理当解酒。此刻还未出征，为兄备下好酒好茶，两者任你自选。请。子建呐，父王器重，封你为破虏将军，可喜可贺啊！ 唉，此人杀上，非我所愿。 子建，为兄真是羡慕你呀！ 哈哈哈哈哈！怪谈人生，谈何羡慕？ 我说兄弟，你莫要不知足。 兄长，你知足吗？ 当然不知足。你我本为兄弟，亲密无间，却为了一个女人，疏远至今啊！ 兄长， 你是记恨为兄抢了你的心上之人？ 不。 那你是放怀不下甄洛。子建，你已经不肯对兄长再说一句真话了。我的子建。想当初，父王征战四方去，丢下妻儿家乡愁。你我同胞亲兄弟，死有儿，患难与共分忧愁。手牵手，同把父王攀前篇文章共探究，一盘子头伴轻舟，父王不谈生死由，想不到你竟为甄洛生情恨，把兄弟情抛脑后。爸爸爸，你不念旧我念旧，为兄弟我独自宽心。这当中酒，这当中酒。 兄长，兄长，子建虽与嫂嫂一见倾心，然姻缘已定，子建只让兄长嫂嫂，琴瑟和谐，白头偕老。告辞。 站住！站住！想我子安，哪点不如你？可父王他不惜长幼之序，次次以你为先，事事以你为重，就连婚姻大事也为你把握周全。不错，我是喜欢甄洛的美貌，可她只是败将易手，怎比得那崔小姐？名门望族，根基深厚，子弟广博，少也相济，一样兄弟，天差地别。 兄长， 为什么？为什么？啊！这到底是为什么？ 兄长，你醉了。 我没有醉，我只是觉得心里不痛快。夫人，我来。 一声呼 唤，一声呼唤， 心一转。 生死 一换，万年饭啊， 万年饭。 是星辰下满山。 约定星辰八时难。 将作人无一半醉。 相思是杯可饮盏。 暂凭调羹随风送。 情在咫尺，恰似诸葛繁荣山。 夫人，子建他不与我对酒，来，你与我喝。 甄洛不能饮酒。 来。 子建拜见嫂嫂。 弟弟安好？ 夫人，子建解酒，今日你我夫妻一醉方休。啊。 兄长，我陪你。哼！ 好，不愧是兄弟，胜过女人百倍呀！来，再斟酒。啊，怎样？有意败坏我们兄弟情谊啊你！ 子桓公子，下次请公子即刻前去处置公务。 没有看见我在陪子建吗？ 公子，事出紧急呀！ 你， 兄长，子建告辞了。 子建，为兄公务在身，先让嫂嫂作陪。夫人，你要好好伺候子建，实在忙煞，绝不轻饶。啊，子建，我去去就回啊。 子建，三军待发，你不能再行。 臣妾，嫂在可安好，子建日夜常挂心。 只是安人老牵挂，也愿你万事皆康宁。 嘴上说情， 嘴上说情，应在话， 心底， 心底 尚有， 尚有 千层塔。 愿以为心中子建能结伴，谁料想邻家子桓错难防。 更见子桓少珍爱，随意何出心挂他。 是子一人命，泪洗玉被子不郎。 心中烦乱怨苍天，初见红尘几开难。 为他兄弟偿和睦，我必须将真情申诉。在心肝。 嫂嫂，臣妾呀，自从相识情深意，一纸姻缘铁柱上。今日里只想听句真心京华边区沙场伏击盼，伏击盼。 生死之间情意重，一句真言记心坎，命运计算安排定，莫在世上添烦。你才华横溢前程远，放大胆量去征战。临危不惧天保佑，嫂嫂我愿你谈笑而去，谈笑 好一个谈笑而去，谈笑还！ 子君，出征在即，你不能再饮。 子桓备下这满堂好酒，不饮可惜呀。 可子桓他， 他那点心思， 那你就更不能再饮。 兄弟猜忌，明争暗斗，连任他去，自作多情。纵然征战归来，心怀凄怆，相思无期，长日痛楚，一生寂寞。子建，还有什么可为？还有什么可求？还有什么？ 子建！ 该不该呀？ 子建！ 仙子姐姐。 我是你的嫂嫂，请自重。 嫂嫂，嫂嫂。 子建！ 子建，三军不发，你竟善于此烂醉。 人生在世，天时朝乐，何以解忧，唯有杜康。 天父王宽恕子建弟弟。 怎么，是你诱他狂饮？ 甄洛之罪，请父王责罚。 父王！父王，都是儿臣该死，为了公务离开片刻，想不到子建他。 你武则听令。守卫，子建破虏将军之役，由少长带子建出征。 诺。 是我错了？难道是我错了？一阵头痛又袭来，老骥伏枥，谁说悲？谁说悲？阵前久了是只还有一回，倘子建放纵性情少谋财。乱世生存大不易，杀肉将人生狼藉。我本想兄弟要尽高下，方能够死也穷穷做子亲，想不到手足亲，交相风起云涌，浪澎湃。一个是身上不露肚子肥，一个是良辰好放天算配，一个是机关布局巧安排，一个是稀里糊涂醉倒人。看起来约定天下，说之还。但有他难有用的。他今还，梅花亭。此番怎如？父王。 父王。 你干的好事！ 儿臣惶恐。 甄洛，告诉他，袁氏一门是如何衰败的。 这…… 讲。 诺。本来河北中原一带，尽在袁氏一门手中，可是他们弟兄不和，自相残杀，将天下最大的豪门望族，几经化为乌有。 听见没有？兄弟残杀，自毁其业。 儿臣记下了。 今日，父要你当着为父与你妻子之面，发下毒誓，将来你若不能好好看顾子建， 子桓若不能看顾子建，必遭五雷劈顶。 来人，传我之令，请天子下诏，封曹丕为魏王世子，封曹植为临淄侯，即刻启程。 诺。 父王，父王，父王，父王！件事上，封地千里是牢房，还配成11件事杀罗网。父王啊，你生前教诲犹在耳，盼我们手足和睦镇纲常，为了子桓心上恨，难容兄弟在庙堂。且将这篇篇有诗寄豪谦，有青鸟千里直送石公乡。石公乡啊。爱子方可生。 爱子方可生， 山川 祖神，山川祖神长， 愿为比翼死后岂高翔。 娘娘，不要再念林子厚的诗了。你自己伤心不算，魏王听见又要发怒了。 长夜无聊，消遣罢了。 你就不怕魏王迁怒林子厚？ 他在父王面前曾立下毒誓。 毒誓？ 谅他不敢。 谁说不敢？ 奴婢参见魏王。 魏王。 三子，你方才讲什么？ 奴婢是说，夜深不安，娘娘若再起病，魏王又要迁怒，迁怒奴婢了。本王怎么听说是迁怒林子后呢？ 奴婢该死！ 是臣妾吟诵林子后诗词，金嫔苦心相劝。 哦，夫人，他自小随侍于你，算是无话不说的人了。来人，皇姻启上。 娘娘，娘娘，娘娘！ 夫人，不必生气，本王再配几个好使唤的给你就是了。 不，金嫔只不过肺腑了我几句，你竟痛下杀手。 他知道的太多了。 他并不知道你立下的什么毒誓啊！ 本王也告诉你，这毒誓除了父王，唯有你知我知。倘若哪天你敢开口，就是你的死期。 原来你还是不肯放过子建。子桓，他可是你母同胞的亲兄弟呀，子桓，我求你了，子桓。你与子建手足亲，双手双足皆同心。何况他在千里外，愿做夫子聊慰情。与你八字无关身，何必要此次设防观情杀情？父王临终苦叮咛，全为了江山稳固家安宁。纵然真我不开口，天知地知当守信。子桓啊，求你听取一句劝，对天地留取一份宽容心，对天地留取一份宽容心，你千万莫伤骨肉情。千万莫伤骨肉情。 听听，听听，你是次次为他设想，句句替他维护，可你知道吗？他在临死纠结般浑身墨客，见死不惜，欺义犯上，还嫌那些个行尸少尸满天下传扬。我容他，他给我脸面吗？ 子桓。 谁不想阖家享天伦？谁不盼兄弟共欢心？恨只恨举国之德已荒疏，一人坐下满血腥。子建闻得父王宠，起家更进兵我身，更进文才受追捧，朝廷内外尚有人为他鸣不平，烦恼还有你一份人，谁听得急急早早将他死无应。了我，今日总要想起她，夜夜委屈心难平。这传说的鬼魅不轻视我，时时刻刻怨在心。如今上人真，夜里凭梦境，枉说不安分，夫妻不相亲，万般恼恨是何干？你可知我是千压万制，千压万制方才用她活到今。 贞洁，贞洁，从今以后再不吟诵他的诗赋，再不提到他的名字，再不。 本王总算是明白了，只要是为了她，你是低三下四，屈辱背信，你都敢做敢当。 臣妾正是为了你们兄弟和睦呀。 好，等到那天你忘了她，本王再也想不起她，就彻底和睦吧。 爱子方可食，山川终日长。 上天垂光彩，无声一呼吸，好运跨星移，宝气终百年。 皇上！皇上！皇上！ 何事慌张？ 皇上，外间流言四起，哄抬曹植，非议皇上，说你…… 讲。 皇上，皇上登基天下闻，古之后暗暗串通，谣传纷纷。说皇上继位非正当，汉天子刀下无奈，才把王熙成，春夜大作更荒谬，摄宪王你错曹贼本是真，皆因皇上谋略狠，他枉为爱卿的必遭天雷击。哎呦，皇上！ 看来贵美不死，终成大祸。 这里还有曹贼心血的反噬， 不用看了。朕对子建了如指掌，就算他有野心，也无此胆。 他无此胆，别臣未必没有啊。 臣担心的，就是有人借子建为由，煽动子皇后闹事。 子建身为名士，朝野皆知，他若不满皇上，受人利用。 实情，算他一计，可曾到了？ 就是因为他到了，才招来这妖言汹汹。 传。 传林子厚。 传林子厚，传林子厚。 传唤圣真云天外。送登九十铜雀台，王子历历犹在心，一步一痛一悲回。 子建，哈哈哈哈哈哈！你可相思为兄了？数年无奈娘分开，朝思暮念挂心怀。所以今日掌权柄，一道圣旨传进来。 可惜佛事人已非，传我来唯独皇上新风采。 怎得皇位内天意，朝辞江山从此开。 江山永在人何在？唯有吩咐知音在呀。 他还是自命不凡，今啊。 他依旧笑里藏刀为鬼胎。 我还须敲山震虎，威慑他。 我早已无为生死上来的。 只见那长剑四黑， 山水之间寄情啊。一杯，先敬你我同胞手足，上酒。 啊，已经死了。 第二杯，再敬你我泉下的故交好友。 他们乃旧友死去。 这第三杯么，敬天下屈死在你刀下的无数亡魂。 今天你是与我一一算账来了。 王章，我的兄长啊！别说旧账须牢记，莫添新账不为事。我也知黄泉下无有甘心地，但望你多为天下谋福祉，莫忘了兄弟指头谈旧事，唱怀共论天下事。春秋只用情二字，上海国术十大师，应急费用莫动道，治理天下须深思。 好。好一番宏谈阔论。试问，哪个帝王顾念兄弟情深？哪个王位下没有亲人的鲜血？春秋之用，战国英豪，秦王韩信，却多是那杀兄弑弟，谋权夺位，不上龙庭。留下了后人家万古英名。成者为王，败者寇，亘古不变，一个真。常为你岂能人还有妇道人，坐江山更续命。四季情呐。宁为天下不为救，王可内心愿意为生在世间，看起来江山社稷还有真，前世教训当记取。真情天老之内，三生啊。来生。 珍妃娘娘驾到！ 皇上，奉太后之命送纸头一盘，请皇上与林子后品尝。 此刻正宜国事，退下。 太后有话要臣妾转奏。 讲。 皇上。太后听旨，旨笺到矣，祈求是泪长跑。他说道：你们最爱他纸头盘，最欢谈常通宵。如今人大难相随，亲手纸头把娘心表。一颗头子一颗心，微微忧伤莫忘掉。孙儿育儿娘辛苦，你们都是娘的心肝，娘的宝。 谢嫂嫂，娘的话，只见记下了。 你去回禀太后，朕不但是她的儿子，更是一国之君，自有方寸。 请嫂嫂转告太后，子建与她分别年久，十分牵挂，望她凤体珍重，不要再以子建怀念。坚兄弟，你也保重。 这就十分怪诞，胡乱成意。来人，换上朕特意为林子备下的好酒。子建，此酒是朕特意为你而备。请。 谢兄长。 皇上，臣妾听说此酒尽礼。 你无需多虑。 臣妾与林子后数年未见，斗胆借酒，祝皇上与林子后寿终正寝。 皇上恩赐，子建愿听。 酒圣情长，朕乐愿待。 嫂嫂，嫂嫂， 成何体统？ 皇上！ 明明一杯好酒，你们偏要疑心，什么手足情深，什么骨肉亲情，你们信吗？朕不信，朕早就不相信了。 你， 曹子建，你觊觎皇位，合议猜忌，借私发泄，包藏祸心，朕岂能容你？ 要杀就杀，何必将家舍命？ 好，朕今日就成全于你。 皇上，卿顾念太后年迈，再经不起失子之痛了。 嫂嫂，不必恳求，子建既然来了，就不怕生还之念。 来人，曹子建图谋不轨，立斩。 皇上，子建乃建安才子，自负名士，今日若死在皇上手中，只怕天下再无佳诗文章了。 贱人，你竟敢教训朕！ 先王面前，你曾立下毒誓，若杀子建，必遭五雷轰顶。 你该死！臣等元宝林子厚，臣等元宝林子厚。 皇上！皇上，众多大臣俱在铜雀台下，为天下文章力保林子厚。 好啊，都成了保天下文章了。曹子建，今日朕就给你做一次天下文章的机会。7步之内，人死一首，事实不算，你还有这贱人立斩台下一步。 一步跨。长街觅天。 二步。 世道人情皆绝望，博士参差岂长命。 三步。莫见贞节泪盈盈，我若就死他难生。 四步。他为救我入仙境，这一世丧命送千金。 五步。娘手上她无言。 六步。心血十家苍天。 七步。此地船头记，都在风中起。本是同根生，相煎何太急。皇上诏令，林子厚、曹植滥置诗章，悖逆犯上，则贬为雍丘王，严令刻石到封地就国，无诏不得入京。 哈哈哈哈哈哈！此一去，天高地远，再不用回来了。天高地远，再不能孝敬白发老母。贞洁宝凤。就来，就来。月桂金房古香道，古旁徘徊愁寂寥。沧海茫茫思南途，方舟更向何处抛？好酒，好酒啊！哈哈哈哈哈哈！ 甄洛，朕以秦时也，访古至今，朕也曾与你有约，一旦毒誓泄露，就是你的死期。面向人间刘海中，世上已无亲人在，唯有这一枚玉佩寄情浓。绿水伴初见两心动，一阵风再见两心中。是否总更觉相投意，举止间胜观相敬重。只可叹天意难违，假使还浮萍飘更人西东。唯愿家和各安定，莫再让冤仇悲泣杀弟斩兄。我把一把人，是否君？我却心却意，长吟痛。我思绪思念情美，笑云中，我苦思苦劝兄弟，共苦用。为什么？越劝是越寻越喜话越重，越推心越急，越做父越凶。中央人动机非常机密事，岂不是见血情重？方知晓，人要亲族更有深情，早暮年情更浓。早知手足终相残，何必换杯人手一人中？只见那玉佩还挂林枝头，盼你来去盼你动，真落是谁亲不去？西城湖地伤痛，秋来喜情心温，思怀再相逢，再为什么？为什么？是子桓，一定是他逼迫于你。 不，甄洛此去，只为万千山行。 山行？ 甄洛欠子桓一片夫妻之情。 真的？ 你我堂上说笑，从无约会，堂下相逢，不关私情。甄洛一次次出首为夫，一次次违抗父命。甄洛心中明白，心在子间，情在子间。甄洛有违皇上夫妻之情，今日当还。 这是我们兄弟之务，与你何关呐？ 甄洛还欠父王一片心神之情。只为一声无响，便以无责之心相待，配夫子桓安居有靠，维护家国，竟当甄洛之面强令子桓立誓。可叹甄洛未免兄弟相见，甄洛欠父王之情，今日当还。 是子建无能，是子建害了你呀！ 此心此情，最难还报。河洛邂逅两不知名，一人重逢未肯永婚。玉佩在外不能相报，针尖酒宴执你示众，害得你酒中困顿，号下绝情，临之别地，受尽猜忌，铜雀台上险些丧命。甄洛欠子建恩情，今日当还。 真情。真情。 子建。 真情。 子建。 真情。